มันซั่นแหละ ว่าประมาทอยู่เฮ็ดหยัง คือบ่พากันทำให้บ่อย ทำให้มาก เมื่อมาเห็นแล้วเนาะ เห็นแล้ว รู้แล้ว เราจะประมาทกันอยู่ใย เห็นบ่ล่ะ วันคืนล่วงไป ล่วงไป มันถาม บัดนี้เธอทำอะไรกันอยู่ นี่ มันบ่ได้ล่วงไปเฉพาะวันคืนเด้ แต่มันกลืนชีวิตสรรพสัตว์ไปด้วย ด้วยกันทั้งนั้นนี่ มันกลืนชีวิตสรรพสัตว์ไป แต่สรรพสัตว์นั้นไม่รู้ตัวว่าตัวเองกำลังเป็นทุกข์เนาะ เพราะความปรารถนาสุข เพราะความแสวงหา สุขมันมีจริงอยู่บ่ล่ะ ถ้าพวกเฮาคิดนึกปรุงแต่งต่างๆ นานาสารพัด เราก็เกิดยึดมั่นถือว่านี่คือความสุข ความได้ดังใจ ความสมมุ่งมาดปรารถนาตัวเอง นั่นคือความสุข ทุกข์บ่จำเป็นต้องปรารถนา ได้มาเอง เพราะเป็นของติดกันอยู่ ถ้ายึดสิ่งหนึ่งก็ได้อีกสิ่งหนึ่ง เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีความสุข จึงมีความทุกข์ติดตาม เข้าใจบ่ล่ะ แล้ว แปลปานนี้ตัว เฮาบ่ได้ท่องซื่อๆ เด้ เฮาบ่ได้ว่าแต่อิมัสมิง สเต อิทัง โหติ เด้ เมื่อใดที่เธอปรารถนาความสุข ความทุกข์แม้นไม่ปรารถนา เธอก็จักได้มาเอง ซั่นตั๊ว เพราะสิ่งนี้มีความสุข มีความสมหวัง ความพอใจ มันสิแซ่อยู่จั่งซั้นได้ตลอดบ่คน แม่นบ่ล่ะ คือเฮาปรารถนาความเป็นหนุ่มเป็นสาว เฮาบ่ได้ปรารถนาเด้ความแก่ ความชรานี่ แม่นบ่ ความเจ็บป่วยบ่มีไผปรารถนาเด้ แต่ว่ามันก็ได้มา แม่นบ่ซั่น มันก็ได้ตั๊ว เกิดมาแล้วบ่มีผู้ใดอยากตายดอก ทุกข์ยากอยู่ปานใดก็บ่อยากตายเด้ เนาะ ตั้งแต่หมามันก็บ่อยากตายเด้ แต่มันก็ต้องตายแน่ ก็มันเป็นแบบนั้น เฮาต้องยอมรับ ฟังดีๆ เด้อ คำว่ายอมรับ ใคร่ครวญพิจารณาเข้ามาในตนเองชัดๆ เฮาต้องยอมรับว่าเฮาต้องแก่ชราภาพ เฮาต้องยอมรับว่ามันต้องเจ็บ ต้องปวด ต้องป่วยเด้ เฮาต้องยอมรับว่ามันต้องตาย ใคร่ครวญพิจารณาจนรอบคอบ จนบ่มีแนวสิถกเถียงธรรมชาติหรือความจริงอันนี้ได้แล้ว มันหนีบ่พ้นเด้บาดนี้ แม่นบ่ล่ะ